ކުޑަކުދިންނަށް އެޑްޖެކްޓިވްސް ކުދިންނޭ. ނޫނީ އަހަރެމެން ބުނަންވީތަ ވިސްނުންތޫނު ކުދިންނޭ؟ ފެނުނުތަ އެތާ ތަފާތެއް؟ އަހަރެމެން އެތަނަށް އެޑްޖެކްޓިވް އެއްލީ. ކޮން ބަހެއްތަ އެޑްޖެކްޓިވްއަކަށް ވީ؟ ވިސްނުންތޫނު އެ ބަސް ތިޔަބުނީ ރަނގަޅަށް. ނޫނީ އަހަރެމެންނަށް ބުނެވުނީސް ހޭއި ހިތްވަރުގަދަ ކުދިންނޭ. މީގަ ހިތްވަރުގަދަ އެއީ އެޑްޖެކްޓިވްއަކީ. އެޑްޖެކްޓިވްއަކީ ކޮބައިކަން ނޭނގޭނަމަ އޮޅުންފިލުވައިދޭނަން. އެޑްޖެކްޓިވްއަކީ ބަހުގެ ބައެއް. ޖުމްލައެއްގައިވާ ކޮންމެ ލަފްޒަކަށްވެސް އަދާކުރަންޖެހޭ ދައުރެއް ނުވަތަ ބައެއް އޮވޭ. ކޮންމެ ލަފްޒެއްގެ ދައުރަކީ ކޮބައިކަން އަހަރެމެން ދެނެގަންނަނީ އެއީ ބަހުގެ ކޮން ބައެއްކަން ކަނޑައަޅައިގެން. މީގެ ތެރޭގަ ކުއްޖާ، ކުއްތާ ނުވަތަ ގެ ފަދަ ނައުންސް ހިމެނޭ. އަދި ދުވުން، ކުޅުން ނުވަތަ ނެށުން ފަދަ ވާބްސް ވެސް ހިމެނޭ. ހަމަ އެއާއެކު ވިސްނުންތޫނު ނުވަތަ ހިތްވަރުގަދަ ފަދަ އެޑްޖެކްޓިވްސް ވެސް ހިމެނޭނެ. މަތީގަ އަހަރެމެން ބުނެދިން ފަދައިން ހުރިހާ ލަފްޒުތަކަކީ އެޑްޖެކްޓިވްސްއެއް ނޫން. އަހަރެމެން ޖުމްލަތަކުގަ އެޑްޖެކްޓިވްސް ބޭނުންކުރަނީ ނައުންއެއް ހުރީ ކޮންގޮތަކަށްކަން ސިފަކޮށްދިނުމަށް. އެހެންވީމާ ހަމައެކަނި ކުއްޖާ އޭ ބުނުމުގެ ބަދަލުގަ ދިގު ކުއްޖާ އޭ ބުނެވިދާނެ. މީގެ އެޑްޖެކްޓިވްއަކީ ދިގު. ކުއްތާގެ ބަދަލުގަ ބަނޑުހައިވެފައިވާ ކުއްތާ އޭ ބުނެވިދާނެ. އެޑްޖެކްޓިވްއަކީ ބަނޑުހައިވެފައިވާ. އަދި ގެއޭ ބުނުމުގެ ބަދަލުގަ ބިރުވެރި ގެއޭ ބުނެވިދާނެ. މީގެ އެޑްޖެކްޓިވްއަކީ ބިރުވެރި. އެހެންވީމާ އެޑްޖެކްޓިވްސް ބޭނުންކުރަނީ ކީއްވެ؟ އެއާނުލާ އެއްޗެހި ހުންނަގޮތް ސިފައެއް ނުކޮށްދެވޭނެ. އެންމެ ގާތް ރަހުމަތްތެރިޔާ ސިފަކޮށްދޭން ވެސް އެޑްޖެކްޓިވްއެއް ބޭނުންވާނެ. މިސާލަކަށް އޭނާއަކީ ސަކަރާތް ޖަހާ ކުޅިވަރަށް މޮޅު ކޫލް ނުވަތަ ބުއްދިވެރި ކުއްޖެކޭ ބުނާ ފަދައިން. އެޑްޖެކްޓިވްސްއަކީ ވަށައިގެންވާ ތަކެތީގެ ސިފަތަކާ އެއާ މެދު އަހަރެމެން ދެކޭ ގޮތް ބުނެދޭ މަގު. އެހެންވީމާ ފޮތެއް ނުވަތަ ވާހަކައެއް ކިޔާއިރު ނުވަތަ އަޑުއަހާއިރު ލަފުޒަކީ އެޑްޖެކްޓިވް އެއްކަން ދެނެގަންނާނީ ކިހިނެއް؟ ލަފުޒަކީ އެޑްޖެކްޓިވް އެއްތޯ ބަލާލަން ފަސޭހަ ޓެސްޓެއް އެބައޮތް. އަމިއްލަ ނަފްސާ އަހާލާ އެއިން މީހަކު، ތަނެއް، އެއްޗެއް ނުވަތަ ޚިޔާލެއް ސިފަކޮށްދޭތޯ، އެއިން ނައުނަކާ ބެހޭ ތަފްސީލެއް ލިބިދޭތޯ. މިއީ އެޑީ އެޑްޖެކްޓިވް. އޭނާގެ ބަހަކީ ނައުންތަކަށް އިތުރު މައުލޫމާތު ގެނެސްދިނުން. މިސާލަކަށް އެޑީ ހެދުމެއް ލައިގެން ހުރި ކަމަށް ތަސައްވުރު ކޮށްލާ. ހެދުން އެއީ ނައުނެއް. އެ ހެދުން ހުރީ ކިހިނެއް؟ ފެހިކޮށްތަ، އޮމާންކޮށް އޮހޭ ގޮތަށްތަ، މާ ޖަހާފަތަ، ބަބުޅާތަ ނުވަތަ މަޑުކޮށްތަ؟ އަހަރެމެން ބުނަމާ ހިނގާ އެޑީ ލައިގެން އިނީ މަޑު ފެހި އޮހޭ ހެދުމެކޭ. އެ ޖުމްލައިގަ މަޑު، ފެހި އަދި އޮހޭ މިއީ ހުރިހާވެސް އެޑްޖެކްޓިވްސް. މިހާރު އެޑީ އެހުރީ އައިނެއް އަޅައިގެން. އެ އައިނު ހުރީ ކިހިނެއް؟ އެކަން ބުނެދޭން އެޑްޖެކްޓިވްސް ބޭނުންވޭ. އެއީ ބުރުބުރަށް، ގޮޅިގޮޅިއަށް، ނޫކުލައިގެ ނުވަތަ ކަޅު އައިނެއްތަ؟ އެޑީއަކީ އަދި ކޮންކަހަލަ ކުއްޖެއް؟ އޭނާ ސިފަކޮށްދޭން ބޭނުންކުރާ ކޮންމެ ލަފްޒަކީ އެޑްޖެކްޓިވްއެއް. އޭނާއަކީ ހިތްވަރުގަދަ، ދިލަތި، ހަލުވި، އުފާވެރި، ދެރަވެފާ ހުރި ނުވަތަ ކެރޭ ކުއްޖެއްތަ؟ އަމިއްލަ ނަފްސާއި ރަހުމަތްތެރިން ނުވަތަ މަންމައާ ބައްޕަ ސިފަކުރާނީ ކޮން އެޑްޖެކްޓިވްސް އަކުންތަ؟ ޔަގީނުންވެސް އެޑްޖެކްޓިވްސް ބޭނުންކުރަނީ ހަމައެކަނި މީހުން ސިފަކުރާކަށް ނޫން. ކޮންމެ ނައުނެއްވެސް އެޑްޖެކްޓިވް އަކުން ސިފަކޮށްދެވިދާނެ. ތިޔަ ދުއްވާ ބައިސްކަލަކީ ހަލުވި އެއްޗަކަށް ވެދާނެ. ކާ ކާނާއަކީ މީރު އެއްޗަކަށް ވެދާނެ. ކިޔަވާ ސުކޫލަކީ ބޮޑު ތަނަކަށް ވެދާނެ. އަދި ހޯމްވޯކަކީ އުނދަގޫ އެއްޗަކަށްވެސް ވެދާނެ. ހަލުވި، މީރު، ބޮޑު އަދި އުނދަގޫ މި ހުރިހާ ލަފްޒުތަކަކީވެސް އެޑްޖެކްޓިވްސް. އެހެންވީމާ ހުލާސާ ކޮށްލާއިރު އެޑްޖެކްޓިވްސްއަކީ ވަރަށް ސަޅި އެއްޗެއް. އެއިން ދުނިޔެ ޝައުގުވެރިކޮށްދީ، އާދައިގެ ނައުންތައް އާދަޔާ ޚިލާފް މޮޅު އެއްޗެއްސަށް ބަދަލުކޮށްލާ. ތެދެއް، އެޑްޖެކްޓިވްސްއަކީ ހަމަ އަޖައިބެއް. މިއަދުން ފެށިގެން އެޑްޖެކްޓިވްސްގެ މި ޖާދޫވީ ޝައުގުވެރި ދުނިޔެ އެނގުމުން ނައުންތައް ކުރިން ބޭނުންކުރި ގޮތަކަށް ބޭނުމެއް ނުކުރާނެ. އަދި އެޑްޖެކްޓިވްސް ހޯދާއިރު އަބަދުވެސް އެޑީގެ މަތިން ހަނދާންކުރާނަމަ ކުންޏެއް ނުޖެހޭނެ. އެހެންނު ކުލަގަދަ މަޖާ އެޑީ. ތި ވީޑިއޯގެ ސަބަބުން އިތުރު އާ ކަމެއް ތިޔަ ކުދިންނަށް ދަސްވިކަމަށް އުއްމީދުކުރަން. ތަފާތު މައުލޫމާތުތަކަށް އިތުރު ވީޑިއޯތައް ބަލަން ހަނދާން ނައްތާނުލާތި.